అందరికీ నేను ఈరోజు మీ ముందుకు తీసుకొచ్చాను లికోరైజ్ సోప్ ఆర్ ముల్లేటి సోప్. ఈ లికోరైజ్ సోప్ వల్ల నల్లని మచ్చలని, పిగ్మెంటేషన్ని తగ్గించవచ్చు. సన్ ట్యాన్ తగ్గించడంలో కూడా సహాయపడుతుంది. బ్యాక్టీరియా, దుమ్ము, ధూళి, జిడ్డును తొలగించి చర్మాన్ని శుభ్రపరుస్తుంది. మాయిశ్చరైజర్ గుణం వల్ల చర్మం మృదువుగా, పొరిబాడకుండా ఉండి న్యాచురల్ ఆయిల్స్ని కాపాడుతుంది. యాంటీ ఇన్ఫ్లమేటరీ లక్షణాల వల్ల ఇన్ఫెక్షన్స్ని, యాక్నేని నియంత్రించడంలో సహాయపడుతుంది. ఈ సోప్ని రెగ్యులర్గా వాడడం వల్ల చర్మం కాంతివంతంగాను, లైట్గాను ఉంటుంది. ఈ సోప్ అనేది అన్ని రకాల స్కిన్ టైప్స్ వారికి సూట్ అవుతుంది. కావాలనుకున్న వాళ్ళు పైన కనిపించే నెంబర్కి వాట్సాప్ ద్వారా ఆర్డర్ చేయండి. థ్యాంక్ యూ.